아니 지식기, 엄청 큰 지식기가 분명 화장실에 있었는데 어디 갔냐? 어? 그새 사라졌어. 귀신을 욕하는 거지 이거? 어? 어? 신기하네. 어디 갔지? 어? 화장실에 있었는데 왜 사라졌지? 어? 아니 씨. 세탁기 없어. 안에 없어. 아니 세탁기 없어. 에이! 깜짝이야. 아이씨 어디 숨었냐 했더니만 야 나와. 나오라고. 이 자식아 나와. 나오라고. 나와. 안 나와 이 자식이. 하수구로 들어가. 들어가. 여기 들어가. 여기 들어가라니까. 이 자식이 감히 이 자식이. 야 이 자식이 너 나랑 진짜 한판 붙자는 거냐 이 자식이. 에이 이 자식이 말이야 이거. 이 자식이가 뒤질려고 진짜. 나 진짜 너 세탁기 무서워. 불행하게 살아라. 아니 이거 끝장 봐야겠다 이거. 이거 끝장 봐야겠어. 이거 안 되겠어. 끝장을 봐야겠어 진짜. 깜짝이야. 뒤지려고 진짜. 아이 개새끼야 씨발. 장난이야 이 자식이. 야 이리 나오라고. 이거 동서. 나와라. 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 어디냐? 아 위로. 너 뒤졌어 이 자식아. 나와라. 어딨냐?
힘이 없어가지고 아씨 미치겠다. 미치고 활짝 뛰었다. 야 손잡이가지고 어디 갔냐? 어디 갔어? 사라졌어 이 자식이. 어디 갔지?